వెల్కమ్ టు మై ఛానల్. నేను మీ శిరీష. ఇవాళ నేను జలుబు కోసం మంచి రెమెడీ తీసుకుని వచ్చాను. నేను ఇది మా పాపకి వాడాను, చాలా బాగా పనిచేసింది. సో మీతో కూడా షేర్ చేసుకుందాం అనుకుంటున్నాను. ముందుగా 3 తమలపాకులు తీసుకొని మనం స్టవ్ మీద ఒక ప్లేట్ పెట్టుకొని సిమ్లో పెట్టుకోవాలి. పెట్టుకొని 2 మినిట్స్ వాటిని వేడి చేసుకోవాలి. ఇది చాలా బాగా పనిచేస్తుంది. ఎన్ని మందులు వాడినా జలుబు కంట్రోల్ కాదు. ఇది 2 డేస్ 3 డేస్ మీరు వాడి చూడండి, మీకే రిజల్ట్స్ తెలుస్తుంది. ఇలా వేడి అయిన తర్వాత 2 మినిట్సే స్టవ్ కట్టేసుకొని వాటిని చిన్న చిన్న పీసెస్లా కట్ చేసుకోవాలి. కట్ చేసుకున్నాక 2 స్పూన్స్ వాటర్ యాడ్ చేసుకొని రోట్లో వేసి దంచుకోవాలి. ఇలా బాగా దంచుకున్న దాన్ని చూసారు కదా, అలా మెత్తగా చేసుకొని దాన్ని మనం వడగట్టుకోవాలి. చేత్తో పిండుతూ వడగట్టుకోవాలి. వడగట్టుకుంటే మనకి ఇలా సిరప్ రెడీ అవుతుంది. ఇప్పుడు దీన్ని 10 ml చొప్పున మార్నింగ్ టిఫిన్ తర్వాత, ఈవినింగ్ డిన్నర్ తర్వాత మీరు వేసి చూడండి, చాలా బాగా పనిచేస్తుంది. నచ్చితే లైక్ షేర్ చేయండి. థ్యాంక్ యూ.